హాయ్, దిస్ ఇస్ పద్మ అండ్ వెల్కమ్ టు మై ఛానల్ టేస్ట్ ఆఫ్ ఇండియా. నేను ఈరోజు మురుకులు గుళ్ళగా నోట్లో వేస్తే హ్యాపీగా కరిగిపోయే మురుకులను తయారు చేస్తున్నాను. చూసారా, ఇలా ప్రెస్ చేయగానే చక్కగా మంచి సౌండ్ వచ్చింది కదా. దీనికోసం కావాల్సిన ఇంగ్రీడియంట్స్ ఒక హాఫ్ కప్ చూసారు కదా, మినపగుళ్ళను వేసేసుకుని దాన్ని లైట్ గోల్డెన్ బ్రౌన్ వచ్చే వరకు చిన్న సెగ మీద వేయించుకోండి. ఇలాగా చూడండి, వేయించుకున్న తర్వాత చల్లారినాక మాత్రమే దీన్ని మిక్సీ పట్టుకోండి. మంచి ఫైన్ గుండగా తయారు చేసేసుకోండి. దాని తర్వాతని ఇప్పుడేమో ఒక 3 కప్స్, ఏ కప్స్ అన్నీ ఈ కప్పుతోనే మెజర్మెంట్ అనమాట. 3 కప్స్ ఏమో ఇక్కడ నేను బియ్యం పిండి, పొడి బియ్యం పిండిని తీసుకున్నాను. అందులో ముందుగా వేయించి గుండ చేసుకున్న మినపపిండిని ఇందులో వేసుకుని ఒకసారి జల్లించుకోవాలి. తర్వాత హాఫ్ కప్ ఏమో బేసన్ అన్నమాట, దాన్ని కూడా జల్లించుకోవాలి. హాఫ్ కప్ ఏమో మినప్పిండి, హాఫ్ కప్ ఏమో బేసన్ ఇక్కడ నేను వేసుకున్నాను 3 కప్పుల రైస్ ఫ్లోర్కి. దాని తర్వాత తగినంత ఉప్పుని తీసుకోవాలి. మీకు నచ్చినంత కారం తీసుకోవచ్చు. నేను ఇక్కడ ఒక 3 to 4 స్పూన్స్ తీసుకున్నాను. మీకు ఎక్కువ కావాలంటే ఎక్కువ కారం తీసుకోవచ్చు. ఇక్కడేమో ఒక పించ్ ఆఫ్ దానికి ఏమంటారు, హల్దీ పౌడర్, అదే పసుపుని తీసుకున్నాను. అన్నిటినీ చక్కగా కలుపుకొని అల్లం వెల్లుల్లి పేస్ట్ను కూడా వేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్తో పాటు ఒక మిరపకాయను కూడా వేసి, పచ్చిమిరపకాయను వేసి మిక్సీ చేసుకుంటే ఇంకా టేస్ట్ బాగుంటుంది. కానీ నేను వేయలేదు, మీరు కావాల్సిన వాళ్ళు అలా కూడా చేసుకోవచ్చు. ఇక్కడేమో నేను ఒక పెద్ద స్పూన్ ఏమో వాము తీసుకున్నాను. ఒక 4 స్పూన్స్ ఏమో ఇక్కడ నేను నువ్వులను తీసుకున్నాను. అన్నిటినీ చక్కగా కలుపుకోండి, చక్కగా పొడి పొడిగా వచ్చే వరకు. దాని తర్వాత ఇక్కడే 4 to 5 స్పూన్స్ గోరువెచ్చటి నూనెని తీసుకోండి. నూనె, నెయ్యి లేదా బటర్ మీ ఇష్టం. మీకు దగ్గరలో ఏది అవైలబుల్ ఉంటే అది తీసుకోవచ్చు. చక్కగా పొడి పొడిగా కలిపేసి ఇలా ఫోల్డ్ చేస్తే ఒక ఉండ మాదిరిగా వస్తే పెర్ఫెక్ట్ కన్సిస్టెన్సీ అని తెలుసుకోవాలన్నమాట. ఇప్పుడు 100 గ్రామ్స్ ఏమో పెరుగుని తీసుకోండి. పెరుగుని తీసుకోవడం వల్ల దాని రుచి వేరే లెవెల్ ఎన్హాన్స్ అయిపోతుంది అనమాట. దాన్ని కూడా తీసుకొని చక్కగా కలిపేసి దాని తర్వాత కాస్త గోరువెచ్చటి నీటితో ఇక్కడ మెల్లిమెల్లిగా కొంచెం కొంచెం నీటిని వేసేసుకుని చక్కగా ఒక స్మూత్ డౌన్ తయారు చేసుకోండి. ఇలాగా చేసుకున్న తర్వాత దీన్ని ఒక 5 minutes రెస్ట్ ఇవ్వండి. మిగతా పనులు చిన్న చిన్న ఉన్నాయి కదా, అవి చేసుకునే వరకు ఇది నానుతుంది. దీని తర్వాతని ఇగో ఇలా ఒక మూతను పెట్టేసుకుని ఒక గడి రెస్ట్ ఇవ్వండి. దాని తర్వాత ఒక పళ్ళెంలోనేమో నూనెని ఇలా అప్లై చేసుకోండి. చేత్తో అయితే చేత్తో, బ్రష్తో అయితే బ్రష్తో, మీ ఇష్టం. దాని తర్వాత ఈ జంతికలు గొట్టం ఉంది కదా, 3 స్టార్స్, 3 హోల్స్ ఉన్నాయి, స్టార్ గొట్టం అన్నమాట. ఇది జంతికలు గొట్టము తీసుకొని దాన్నేమో చూపించిన విధంగా పిండిని జంతికల గొట్టంలో నూనెని అప్లై చేసేసుకోవాలి. ఇంటర్నల్ ఎక్స్టర్నల్ చేసేసుకున్న తర్వాత 1 2 3 స్టార్స్ గొట్టం అన్నమాట. ఇది జంతికల గొట్టాన్ని తీసేసుకొని అందులో పిండిని వేసేసుకొని చూపించిన విధంగా జంతికలు తయారు చేసేసుకోండి. ఫస్ట్ చేస్తే కాస్త కష్టంగానే అనిపిస్తుంది బిగినర్స్కి, బట్ ప్రాక్టీస్ మేక్స్ ఎ మ్యాన్ పర్ఫెక్ట్ అని నేను ప్రతి వీడియోస్లో చెప్తూ ఉంటాను. కాబట్టి ప్రాక్టీస్ చేస్తూ ఉండండి, తప్పకుండా మీరు సక్సెస్ అవుతారు. ఇప్పుడేమో ఆయిల్ని ఫస్ట్గా బాగా వేడి చేసేసుకోండి. వేడి చేసేసుకొని దాన్ని మీడియంలోనే లేకపోతే సిమ్లో పెట్టేసుకొని ఈ ముందుగా తయారు చేసి పెట్టుకున్న మురుకులు ఉన్నాయి కదా, దాన్ని వేయించుకోండి. ఒక్క గడి వదిలేయండి, అలాగా అవి సర్దుకుంటాయి విడకుండా ఉండడానికి అనమాట అది. దాని తర్వాతనే ఒక్క గడి సర్దుకున్న తర్వాత దాన్ని 2 వైపులా ఫ్లిప్ చేసుకుంటూ గోల్డెన్ బ్రౌన్ వచ్చే వరకు చక్కగా వేపుకోండి. చూసారు కదా, గోల్డెన్ బ్రౌన్ వచ్చేసింది. వేసేసుకున్న తర్వాతనే ఇప్పుడు దీన్ని వేరేగా తీసేసుకోవడమేను. చాలా చాలా గుళ్ళగా, చాలా చాలా టేస్టీగా వచ్చాయన్నమాట. మీరు తప్పకుండా ట్రై చేయండి. ఎంత చక్కగా వచ్చాయో చూసారా. ఫస్ట్ అష్టవక్రంగా వచ్చినా పెద్ద విచిత్రం ఏం లేదు. కడుపులోకి వెళితే దాని షేప్ ఎలాగా చేంజ్ అవుతుంది కాబట్టి చూడండి, ఎంత క్రంచి శబ్దం వచ్చింది కదా.